ครับ สวัสดีครับ เก็บผักหวาน มื้อนี้สองเฒ่าพาขึ้นภูอีกแล้วครับ มื้อนี้ เก็บผักหวานว่าซั่นเพิ่นว่า ลองก่อน ลองหาผักหวานปง ผักหวานหลงฤดูบ่ ไปครับ ย่างนำกัน ฮอดแล้วบ่พ่อ ฮอดแล้ว ฮอดแล้ว โอ้ โอ้ แม่นอีหลีล่ะครับ นี่กกผักหวาน เอ้ย ขึ้นได้บ่ เออ ขึ้นก้อนเขาใหญ่โลด นั่นแหละ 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 ไปเสือเบิ่งใกล้ๆ เทิงๆ ครับ เออ ขึ้นมาพี้ก้อนหินพี้ ขึ้นไปเทิงพุ้น เก็บผักหวานหลงฤดู ยามนี้ยามใหม่ปงใบ นั่นแต่กกเสี้ยวก็ยังปง มันปงยามนี้ มันอันนี้นี่ล่ะปง โอ้ นี่เด้ครับ มันมีพอได้กินอยู่แล้วเนาะ ยามนี้ ตั้งสิกินก็พอได้กินอยู่ มาหา หังบ่หลายคือยามนั้นเด้อครับ เออ มันบ่หลายล่ะ มันแม่นยามมัน นี่มันปงแต่ต้น มันปงซื่อๆ บ่ปงคู่ต้นได้ มันต้นปงติ ละบาดนี่คันปงยามนี่ละบาดยามหมู่เก็บคันบ่อยากปงได้บาด เพิ่นก็ค่าบ่หล่นใบซุมนี่นะ บ่ได้เก็บได้บาด มาบาดใดก็เขียวทุ่มๆ อยู่ได้บาด คันจะปงยามนี่แล้ว นี่ ในกะตาเราก็ได้มาเด้ครับ เอาละหน่อยสองหน่อยมา มาพ้อกันแล้วมื้อนี้ครับ มาเบิ่งยายพลเก็บผักหวานมื้อนี้ มีอีกเทื่อกับพุ้นเด้ มีนาพุ้นเนาะ แม่นบ่ แล้วมันจังแม่น มีนาพุ้นครับ อันนั้นคือยาม กุมภาพันธ์ โอ้ กุมภายังพันมีเด้อ กุมภาพันธ์ก็บ่อึดแล้ว มีนามันอยากหลายแล้ว กุมภานั่นกำลังซอแซ ปงเริ่มปงแล้วเดือนกุมภา เพราะว่ามันฮ้อน มันสิออกจากยามหน้าฮ้อนเด้แม่ง นั่น แม่นหยัง กระเปียก สมุนเห็นกระแตบ่ สมุนเพิ่นก็ไปออกล่าอยู่ครับตอนนี้ มีแต่น้อยๆ แล้วบ่ไปนำหมู่ พันใหญ่ มันก็ฟังอยู่นั่นน่ะ มันจะฟังเป็น เริ่มแล้ววันนี้ ฝึกครับ ฝึกไว้ ไปแล้วมันไป ฝึกไว้ มันไปนะ สิว่าบ่ได้ยิน บ่ได้ยินอยู่เด้ เหลียวเบิ่งนำหมู่อยู่เนาะ มันฮ้อน มันก็ปงดี ผักหวาน โอ๊ย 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 มันคือบ่เอาขันย้อนน่ะ ใช่ นั่นไง ดี นอกหมู่นี่ บ่เห็น เก็บผักหวานแล้วก็สิไปเฮ็ดเมนูสู่กินได้บัดนี้ สู่เบิ่งได้ครับบัดนี้ ไป ไปสิ เออ หามาอีกบ่พ่อ ไป ย่างบัดนี้เฮา ไปครับ ย่างกัน โอ้ โดนแล้วเด้ บ่ได้พาพี่น้องขึ้นภูนี่ มันสิเป็นเดือนแล้วบ่ครับ อิหยัง นกอิหยังวะ ก็แปลก ออกจากนี่บ่ มาย่างนำกันครับมื้อนี้ ต่างออกกำลังกาย สมุนเพิ่นก็ได้ ครับ บัดนี้เฮามาเบิ่งการหากระแตครับ สมุนเพิ่นไล่เขานี่นะ โกนไม้หล่อนนี่ไหม พุ้นนะ แนวกินเช้าเฮาครับ นี่แหละ มาก็ได้เบิ่งได้หาครับ ถ้าได้ก็แนวกินเช้าเฮาเด้นี่ พุ้น สมุนเพิ่น พุ้น พุ้น ซ้อมเลยครับ เออ มันได้ไปอ่อมใส่ผักหวาน แต่มันได้อาหารเช้าครับ หาแนวกินมาพร้อม เห็นบ่ เห็นบ่ คือบ่ละเปียก โอ้ นั่น นั่น อันนี้ครับ แล่นแล้วบางอย่างนี่ เดี๋ยวถอดที่จับเอา อัดไว้ซะพี่น้อง จ่อเบิ่งบ่บัดนี้ จ่อเบิ่ง จ่อครับ พอจ่อครับ ไม้ร่อน ไม้ตายแล้ว มันร่อนแล้วพุ้น มีเสียงอึ่ง ฮ้องทางไหน จักแล้วในนี่ นี่ฮ้องอยู่วัง อยู่นี่ อยู่นี่ มันมีไฟได้อยู่วังข้างในน่ะ นี่แม่เปียก นี่อยู่ ยังออดๆ อยู่นี่ เลิกกัน โอ้ย มีแต่ดังหมา มีฟันดังหมาอยู่ อู้นี่ นี่ โอ้ อะไรเลยครับ นี่ ตัวใหญ่นะ พุ้น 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 ออกมาพุ้น ออกมาให้มันกัดวะ มันค้นหาให้มันกัดวะ ดีครับ ใส่ผักหวานบ่ นี่ผู้ใดเห็นก่อนนี่ นี่บ่ นี่บ่เห็น นี่บ่เห็น สัมผัสดู นี่บ่เห็น เห็นก่อนหมู่ อ่ะ ได้แล้วครับ กับเปียกละเห็นก่อนหมู่ อาหารเช้าเฮา คือเสียงฮ้องนี่คือออกมาพุ้น ตัวเดียวกันละกับ ก็สิแล่นนำพี้ตัว เห็นก่อนหมู่ครับนี่เพิ่นนี่ ย่างครับ แหม แดดออกเลย โอ้ มื้อเช้านี่หนาวแฮงนี่มื้อเช้า หนาว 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 เปียก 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 แม่นครับ เริ่มหนาว หนาวคักแล้วทั้งบ้าน บรรยากาศในมื้อเช้าครับ ครับ เป็นจั่งใดล่ะ คลิปเอากระแตเอาหญ้านี่ สิล่ะครับ หาอยู่หากิน คันบ่เอาก็บ่ได้เด้ คันบ่เอา สมุนก็บ่หนีครับ มันก็เฝ้าอยู่หั่นล่ะครับ คันบ่เอา ก็ต้องได้เอานำมันครับ ต่างเป็นกับข้าวเช้าจั่งซี้นะ จั่งใดได้เนาะ ผู้เคยกินครับ คนเคยกินทางบ้านเฮาเนาะ ก็ขอโทษหลายๆ คันผู้ใดว่า อันนี้เนาะ มันจั่งใดมันคนเคยกินน่ะแหมครับ ก็เดี๋ยวสิพาไปหาผักหวานครับบัดนี้ ไปเก็บผักหวานเด้อครับบัดนี้ เห็นแล้วว่าซั่นครับ ป๊าด มาเบิ่งครับเบิ่ง นี่เด้ มันถืกแสงแดดแล้วเหลื่อมยุบๆ ใส่กันไหม นี่ไหมครับ ป๊าด เห็นบ่ นี่ไหม โอ้ มาครับ เก็บผักหวานบัดนี้ โอ้ย กินได้นี่เนาะ เออ ถืกแสงแดดแล้วเหลื่อมใส่กันไง งามๆ นี่ครับ มันโป่งยามนี่ เพราะยามนั้นมันบ่อยากโป่งเนาะ ผักหวานต้นจั่งซี้เนาะ ฮอดยามนั้นมา มันก็จั่งว่ามาเบิ่งใบ ใบเขียวตื้อๆ อยู่ มันจะโป่งยามนี่ มันจะโป่งยามนี่ เบิ่งใกล้ๆ บ่ครับ ใกล้ๆ โลด ยามมีโอกาสได้เบิ่ง ได้เบิ่งอีกเทื่อพุ้นเด้เนาะ โดนอยู่เด้ โดนนี่เด้ครับ อันนี้ผักหวานควายกินซื่อๆ เด้อนี่ เพราะมันสิโป่ง งัวเพิ่น งัวเพิ่นก็มาเลี้ยงคือกันครับ งัวบ้านอื่นเพิ่นก็มาเลี้ยงคือกัน มันหลงฤดู มันก็บ่หลงละ ยามนี้ยามใบไม้โป่งอ่อน เอาไหม ฝน มันสิแกงสิกินซื่อ ๆ น่ะก็สมุนเพิ่นก็ได้ คันมันโป่งขึ้นหมดเนาะ จะมันสิเป็นตาสะออนวะ ซึบลึบจุ่นแล้ว มันยาวขาฝ่ามือซะก่อน ต้นส่ำนี้แล้วพอดี รุ่นนี้เนาะ รุ่นนี้พอดี ผักหวานต้นส่ำนี้พอดีเก็บ บ่สูงบ่อันนี้ปานใด นี่ล่ะ นี่เหี่ยวเด้ กูบ่เอาไปนำ อได้กินครับ เบิ่ง ก็สิไปแกงใส่อัน หาอันนั้นแหน่ หาอันนี้แหน่ครับ สลับสับเปลี่ยนกันไป แกงอ่อมใส่กะแตเนาะ แม่น ใส่ไก่ป่าพร้อม ใส่ไก่ป่าพร้อมเมื่อวาน ไก่ป่าเราก็ได้บ่ ย่างไว้แล้วเรียบร้อย ไปแกงใส่ผักหวานได้บัดนี้ อยู่นำกันซะก่อนเด้อครับ อยู่ให้กำลังใจนำกัน ย่างกันซะก่อน บูปลา บูปลานำกันครับ ตื่นเช้าขึ้นมาต้องหาแนวกิน อยู่ป่าอยู่ดง ต้องหาอยู่ป่านี่แหละครับ คืออยู่บ้านก็แล่นเข้าตลาดนี่ มื้อใดอยู่บ้านก็พากันแล่นเข้าตลาดหมดแล้วครับ ไปหั่นนี่ ย่าง ย่างอีก มาไกลเติบอยู่เด้อครับ ย่างมื้อนี้ก็ได้ เอา เอาไหม เอาไหม มันลุมมันก่อน โอ้ ยอดใหญ่แท้ ยอดงามดีแท้ ตอนยามมันโป่งเนาะ นี่มันเริ่มแตกนี่ เออ ยอดผักหวาน มีโอกาสมาเอาอีกเยอะนี่ นี่ กดแตกเป็นไรอยู่ โอ้ ครับ พุ้นน่ะ แกงใหญ่หนึ่งพุ้นเด้นี่ นี่ นี่มันพวกแตกกัน มันลำ มันแตกมันลำ พอเมือเฮ็ดกินหรือบ่ปะนี่ นั่น นั่น หุ่นบ่ สองสามยอด โอ้ หุ่นมันครับ อันนี้ก็ต้น ไปขึ้นมาต้นนี้บ่ ต้นหุ่นมัน ขึ้นมานี่ อ่อนนี่ โอ้ นี่น่ะ เห็นอีกแล้วบ่ ทางใดพ่อ หมดแล้ว หมดแล้ว เมือ หมดแล้ว เมือบ่ โอ้ เมือเฮ็ดกินแล้วครับบัดนี้ ได้เวลาไปเฮ็ดแนวกินแล้ว จั่งซี้แหละ อยากเข้าก็มาหากินจั่งซี้ครับ ชีวิตบ้านป่า หากิน เมือเฮ็ดข้าวเช้าเด้อครับบัดนี้ ค้างหม้อไว้แล้วครับ คือเบิดไวแท้ ก็คือหัวไปซื้อ ข้าวหัวเขา นี่นะ ฟักอันนี้เนาะ แล้วแล้วบ่นี่ แล้วแล้ว ครับ อันนี้ไก่ครับ ไก่ป่า อันนี้ได้มามื้อเช้าเด้นี่ ผักหวานครับ พอดีแกงเนาะ ยอดงามครับ พอดีใส่กันเลย ไก่ ไอ้สมุนเราได้คือกันครับ มาฮ้อนก่อน ลงก่อนกันไปโลด ถ่าหม้อฮ้อนคราวหนึ่ง หลงอยู่ป่านี่ อันนี้เด้ ขวด ยัง ติ๊กน้ำฮ้อนแล้วบ่ ติ๊กน้ำฮ้อนกินละ กินมันบ่ เอ้ย เอาเบิ่งอันนี้ สมาชิกแล้วครับ ใส่นอ ชื่อว่าหยังล่ะนี่ หึ อีหยังล่ะนี่พ่อ ซื้อตัวลึง ตัวใด ผู้ใดสั้นหยังนี่ ตัวใดสั้นหยังนี่ กวางน้อย ทั้งตัวกะลึง ทั้งตัวกะแคะ กวางน้อย เขายาวเลยครับ เดมาหยังนี่ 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 เอาปลดแล้วใส่เนื้อไก่ซะก่อน อันนี้เพิ่นย่างแล้วนะ เอาไว้อุ่นอีกครับ ฟดอีกบาดนี่ก็ใส่ผักหวาน ถ้าหม้อฟดอีก กับข้าวเช้าครับ ตอนอัพนี่ก็สิเป็นช่วงเที่ยงพอดี พี่น้องได้หยังกินเที่ยงเนาะครับ ช่วงอัพนี่ ถ่ายหมอฟดจักคราว ใส่ผักหวานได้เลยครับวันนี้ แกงผักหวานเหมือดไก่สู่กินก่อนมื้อนี้ ถ่ากินพร้อมกันเด้อ ผักหวานเหมือดไก่ครับ นี่ตัวกับข้าวเช้าเฮา โอ้ บ่ได้กินโดนแล้วเด้ ถิ่มช่วงมาโดนเด้อครับ ผักหวาน ลองเบิ่งแล้ว แต่หลังสงกรานต์พุ้นเนาะ ถิ่มช่วงผักหวานมาครับ นี่กินก่อนหมู่อีกต่างหาก เป็นตาแซ่บบ่ล่ะครับ แซ่บ แซ่บ ซีม เบิ่งใกล้ๆ พร้อม เออ คัก ยอดเยี่ยมเลย ผักหวานใส่ไก่ปลา แซ่บ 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 ว่าหั่นล่ะ มันอุ่นดอก เอาอันนี้ออกก่อน แซ่บแล้ว แซ่บแล้ว เอามา เอามา เปิดมา เปิดมา ปรุงไปเลยครับ เปิดมา อันนี้อ่อมหวายครับ เราอุ่นอ่อมหวายแล้ว อุ่นอ่อมหวาย อุ่นแล้ว ปรุงก่อน อันนี้เตรียมข้าวถ่าสมุนพร้อมอยู่ เอาขึ้นมาหยังอันนั้น หึ ขึ้นไปกิน หึ แล้ว แล้วได้ปะ ได้แล้วครับ อันนี้อ่อมหวาย อุ่นไว้ถ่า เมื่อวานนี่บ่กล้าซดน้ำลาวได้เด้นี่ แต่ว่าอันนี้ จักจางจักเข้มเนาะ อันนี้ครับ อันนี้เฮามื้อนี้ เมนูเด็ดเฮา แกงผักหวาน แกงผักหวานครับ อันนี้ขั่วกุ้ง ซีมก่อนดูแม่ ซีมอันผักหวานนี่แม่ อันเจ้าของหานี่แม่ มา มาครับ กินข้าวบัดนี้ แซ่บ แซ่บ แกงผักหวานก็ได้ แซ่บอยู่ อ๋อ แซ่บเนาะ บ่ได้กินโดนปานนี้ ของยามมันอยู่ตัว ฮะ ขอบคุณหลายๆ เด้อครับ ที่อยู่ร่วมกันจนจบเนาะ เด้อ กินข้าวกับแกงไก่นำกันเด้อ แฟนคลับเอ้ย มา มาครับ พ้อกันคลิปหน้าครับ แกงผักหวานย่างคัก คลิปหน้า คลิปหน้า สวัสดีครับ มื้อหน้าพุ้นละเนาะ พ้อกันใหม่ โอกาสหน้า ไม่อื้อ อื้อ ไม่อื้อ เอา เอา